우리 집 주방은요, 이렇게 아일랜드 식탁이 D자로 환기창까지 널찍하게 돼 있는데 무려 실입주금이 4, 5천, 분양가도 3억 초반이에요. 비스코프 가전 라인 주는데 많이 없어졌어요. 그런데 제가 가전제품 다 쏠게요. 양주 백석의 포름은요, 이제 이 집 한 집밖에 남지 않았어요. 금액도 3억 초반, 3억대도 구입할 수 있으니까 빠르게 연락주세요. 이 집은요, 방도 많은데 거실창도 이렇게 많아요. 풀 영상으로도 만나보실 수 있으세요. 아래 하단이나 댓글 링크 타고 들어가시면 언제든지 만나보실 수 있으세요.